เสนอแนะและเหตุผล สื่อถึงกั๋น เข้าใจ๋กั๋นทุกบ้านตำบล วิทยุชุมชนโดยประชาชน เพื่อชุมชนของไทย รุ่งเช้าวันใหม่แจ่มใสเบิกบาน ออกรับการงาน พบพานแต่ความสุขสันต์ ผู้คนมากมาย ต่างหมายเป็นพี่น้องกัน เชื่อมสายสัมพันธ์ โยงใจไปทุกแห่งหน ยิ้มรับวันใหม่ นั่งยืนเดินลุก สร่างหายคลายทุกข์ ปลูกธรรมชี้นำเหตุผล เกิดมาชาตินี้ ชั่วดีมีในใจตน ยากดีมีจน เป็นผลของกรรมนำหนุน พบธรรมนำสุข ลุกตื่นขึ้นจากความฝัน ยิ้มรับรุ่งวัน สร้างสรรค์ไม่ให้เสื่อมสูญ เสียงธรรมรุ่งสาง เป็นทางสร้างเสริมเพิ่มพูน พบธรรมนำสุขเพราะบุญ เกื้อหนุนพระศาสนา พบธรรมนำสุข ลุกตื่นจากความหลับใหล ด้วยกำลังใจ ใช้ธรรมชี้นำส่องทาง ตามรอยพระบาท ประกาศก้องในโลกกว้าง เดินตามทางสายกลาง รู้จักปล่อยวาง สู่ทางหลุดพ้น ช่วยกันจรรโลง ส่งเสริมแก่นพุทธศาสตร์ เสียงธรรมประกาศ ก้องไปไม่เคยอ่อนล้า เพื่อสันติสุข ปลดทุกข์แก่ปวงประชา เรียกลุก ลุกตื่นเถิดนา ตื่นมาพบธรรมนำสุข พบธรรมนำสุข ลุกตื่นจากความหลับใหล ด้วยกำลังใจ ใช้ธรรมชี้นำส่องทาง ตามรอยพระบาท ประกาศก้องในโลกกว้าง เดินตามทางสายกลาง รู้จักปล่อยวาง สู่ทางหลุดพ้น ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ กุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟัง อยู่ตี้วัดตี้วาเวลานี้ เจริญพรศรัทธาญาติโยม ต้านสาธุชนคนดี ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับทุกท่าน เข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันพฤหัสบดี วันพฤหัสบดีตี้ 30 เดือนมิถุนายน พุทธศักราช 2565 วันนี้เป๋นวันสิ้นเดือน ญาติโยมท่านตังหลาย วันพฤหัสบดีนี่ วันนี้หมดเดือนมิถุนายน ญาติโยมท่านตังหลาย เดือนมิถุนายนนี่มีอยู่ 30 วัน วันนี้ 30 มิถุนายน 2565 วันนี้เป๋นวันเดือน 10 เหนือ ขึ้น 2 ค่ำ เดือน 10 เหนือขึ้น 2 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดี มาปะมาปบกับญาติโยม ต้านสาธุชนคนดีตังหลาย ในรายการเสียงธรรมแสงอรุณ รายการเสียงธรรมแสงอรุณ ดำเนินรายการโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้รับผิดชอบดำเนินรายการ มาปะมาปบกับญาติโยม ต้านสาธุชนท่านตังหลาย เป๋นประจ๋ำ ในวันจันทร์ วันพุธ วันพฤหัส วันศุกร์ เวลาตี 5 เป๋นต้นไป มาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา วันนี้จะนำเสนอเรื่องบัณฑิตสามเณร ผู้มีจิตน้อมไปในตางบรรพชาตั้งแต่อยู่ในต๊องแม่ คือใจ๋ใค่บวชตั้งแต่อยู่ในต๊องแม่แล้ว ได้จื้อว่าเป๋นสามเณรบัณฑิต เรื่องราวของบัณฑิตสามเณรนั้นจะเป๋นจาใด ก็กำเดียวเฮาก็ได้ฟังกั๋นต่อไป ก่อนตี้จะฟังเรื่องบัณฑิตสามเณร นำเสนอเรื่องกัลยาณมิตร คนสองคนเริ่มต้นเต้าๆ กั๋นในเรื่องอะหยังต่างๆ คนนึ่งบ่มีกัลยาณมิตร คือบ่มีเจ้าหมู่ บ่มีเปื้อน บ่มีฝูง คนนึ่งมีเปื้อนมีฝูง กำบ่าเก่าโบราณกำเมืองว่า ไม้ต้นเดียวบ่เป๋นเหล่า ไม้ต้นเดียวบ่เป๋นก๋อ ปอต้นเดียวบ่เป๋นเหล่า ญาติโยมจะหันว่า คนตี้มีกัลยาณมิตรน่ะ มีความเจริญก้าวหน้า คนตี้บ่มีกัลยาณมิตร ก็บ่มีความเจริญก้าวหน้าไปบ่ปอ ถ้าแวดล้อมไปด้วยปาปมิตร คือมิตรตี้นำปาบาปมาหื้อ ก็ จีวิตนั้นก็จะมีแต่ล่มจม ท่านตังหลาย ญาติโยมทุกท่านลองพิจารณาผ่อในตี้ทำงานต่างๆ เฮาจะหันได้ชัด บางคนได้กัลยาณมิตร บางคนก็อยู่ท่ามกลางปาปมิตร คือมิตรตี้เป๋นบาป มิตรตี้บ่ดี มิตรตี้ประสงค์ฮ้าย มิตรเทียม มิตรปอกลอก กัลยาณมิตรคือมิตรตี้ดี มีบทบาทหลายอย่าง คือจี๊แนวตาง บอกวิธี ก่อหื้อเกิดขวัญก๋ำลังใจ๋ ก่อหื้อเกิดแฮงบันดาลใจ๋ ญาติโยมตังหลายเกยปะอย่างอี้พ่องก่อ เมื่อปะกับคนบางคนแล้วเกิดปีติ ได้หันแล้วมีก๋ำลังใจ๋ อยากทำความดี อันเนี้ยญาติโยม นั่นคือกัลยาณมิตรของเฮา คนตี้หวังความสำเร็จ เซาะแสวงหากัลยาณมิตร กัลยาณมิตรนี่บ่จ๋ำเป๋นต้องเป๋นคนตี้ยังมีชีวิตอยู่ แม้กระทั่งคนตี้สูญเสียชีวิตจากโลกนี้ไป เฮาได้อ่านประวัติ เฮาได้ฮู้ประวัติของคนตี้ล่วงลับไป หื้อเฮามีก๋ำลังใจ๋ หื้อเฮาอยากทำความดี ก็ถือว่าอันนั้นได้ปบกัลยาณมิตร ก๋านได้อ่านหนังสือดีๆ ก๋านได้ฟังธรรม ก๋านได้ฟังสาระความฮู้อะหยังดีๆ ญาติโยมตังหลาย อันนั้นก็ถือว่าเฮาได้ปะได้ปบกัลยาณมิตร ยิ่งสมัยนี้มีก๋านสื่อสารมวลชนตี้กว้างขวาง เทคโนโลยีตี้ก้าวไก๋ เฮามีวิทยุ มีโทรทัศน์ มีไลน์ มีเฟซบุ๊ก แพร่หลาย บรรดาสื่อมวลชนตังหลายนี่ก็เป๋นได้ตึงปาปมิตร แล้วก็เป๋นได้ตึงกัลยาณมิตร ท่านผู้ฟังญาติโยม อันนี้ก็หื้อนำไปพิจารณา ต่อไปก็จะนำเสนอเรื่องราวของบัณฑิตสามเณร บัณฑิตสามเณรตี้เป๋นผู้ตี้น้อมจิตไปในก๋านบวชตั้งแต่อยู่ในต๊องแม่ เมื่อนายมหาตุกตะได้ถึงแก่กรรม แล้วก็ไปสู่ในเทวโลกเป๋นเตวบุตร เสวยทิพยสมบัติอยู่นึ่งพุทธันดร นับจากสมัยพระพุทธเจ้ากัสสปะจ๋นเถิงพุทธเจ้าโคตมะศาสนโคดมของเฮานี้ นับเป๋นนึ่งพุทธันดร เมื่อเถิงสมัยของพุทธเจ้าโคตมะ เตวบุตรคืออดีตมหาตุกตะ ได้จุติจากเตวบุตรไปปฏิสนธิเกิดในต๊องของลูกสาวคนเก๊า ลูกสาวคนโต ของคหบดี ผู้มีความศรัทธา แล้วก็ผู้ตี้อุปัฏฐากพระสารีบุตร ไปเกิดในกรุงสาวัตถี เมื่อธิดาของคหบดี เธอฮู้ตั๋วว่าตั๋วเองตั้งครรภ์ ก็บอกแก่สามี และบอกป้อบอกแม่ ซึ่งทุกคนก็ดีใจ๋ เอาใจ๋ใส่ดูแลจ้วยเธอบริหารกิจก๋านงาน แล้วก็ทะนุถนอมดูแล ต่อมาเกิดอาก๋านแพ้ท้องนะ มีสัญญาณบอกหื้อฮู้ว่าทารกในต๊องเนี่ยจะเป๋นป้อจาย แล้วก็จะออกบวชเมื่อใหญ่ขึ้นมา เพราะเธอเกิดความคิดว่า เฮาอยากจะถวายตานแก่ภิกษุสัก 500 ต๋น มีพระสารีบุตรเป๋นประธาน เฮาอยากถวายอาหารตี้ทำจากป๋าตะเพียน มหาตุกตะนี่เกยถวายอาหารปรุงจากป๋าตะเพียน ถวายกับพุทธเจ้ากัสสปะ ผู้เป๋นแม่นี่ก็ว่า โอ้ ตั๋วเก่านี่ใค่ตาน อาก๋านแพ้ท้องนี่คือว่าอยากทำบุญ อยากถวายตานปรุงอาหารด้วยป๋าตะเพียน ไปบ่ปอ ตั๋วเก่าก็ใค่นุ่งห่มผ้าย้อมฝาดผ้ากาสาวะ แล้วก็ตั๋วเองก็ใค่ไปนั่งตังต๊ายแถวภิกษุ แล้วก็รับประทานอาหาร ขออภัย แล้วก็รับประทานอาหารปลาตะเพียนตี้เหลือจากก๋านถวายภิกษุนั้น เธอก็เล่าอาก๋านแป๊ต๊องหื้อป้อหื้อแม่ แล้วก็สามีได้ฟัง แล้วก็ขออนุญาตทำต๋ามสิ่งตี้ตั๋วเองได้กึ๊ดไว้ ป้อแม่สามีกึ๊ดว่าเป๋นอาก๋านแป๊ต๊องตี้ประเสริฐ บ่เกิดโต้ษเกิดหยัง ละอ่อนตี้จะเกิดมานั้นคงต้องเป๋นผู้มีบุญ เขาก็เลยนิมนต์พระสารีบุตรเป๋นต้น พร้อมกับพระสงฆ์แถมรวมแล้วจ๋ำนวน 500 รูป หื้อมาฉันอาหารตี้บ้าน โดยมีเมนูป๋าตะเพียนเป๋นหลัก เป๋นอาหารตี้ถวาย ลูกสาวของต้านคหบดีตี้ตั้งครรภ์ก็นุ่งห่มผ้าย้อมฝาด น้อมถวายโภชนะแก่ภิกษุ ผ้าย้อมฝาดคือผ้าอย่างภิกษุณีเนี่ย ญาติโยม ผ้า เปิ้นฮ้องว่าเป๋นผ้าย้อมฝาดเนาะ ศรัทธาญาติโยม ผ้าปาด ผ้านุ่ง ผ้าห่ม ผ้าสีกั๊กนั่นน่ะ นะ ญาติโยมตังหลาย เป๋นตี้อิ่มเอมใจ๋ ได้น้อมถวายภิกษุ มีความสุขในสิ่งตี้เธอได้ทำ จากนั้นเธอก็ไปนั่งต่อแถวต๊ายหมู่ภิกษุ แล้วก็รับประทานอาหาร อาหารตี้เหลือจากภิกษุตังหลายฉันแล้ว เปิ้นก็เอาส่งต่อกั๋นเป๋นทอดๆ อาหารตี้เหลือจากภิกษุฉัน เธอก็ได้ไปกิ๋น อาก๋านแป๊ต๊องนั้นเถิงสงบไป นะ ถ้ากำบ้านเฮาก็คือไปเป๋นขยมต่อตุ๊เจ้า เมื่อเธอคลอดลูกแล้ว ผู้เป๋นป้ออันเป๋นคหบดี แล้วก็คนในครอบครัว ก็จัดหื้อมีก๋านถวายอาหารแก่ภิกษุ มีพระสารีบุตรเป๋นต้น ได้ถวายตานแถม 500 รูป ในวันตี้ตั้งจื้อนี่ ก็ได้ถวายอาหารอันมีเมนูป๋าตะเพียนแถม แม่ก็อุ้มละอ่อนน้อยป้อจายคนเนี้ย ก๋ำมือไหว้พระสารีบุตร แล้วก็กราบเรียนพระสารีบุตรท่านว่า ท่านผู้เจริญเจ้าคะ โปรดหื้อสิกขาบทแก่หลานของข้าเจ้ากำเต๊อะ คือหื้อบุญ หื้อกุศล หื้อธรรมะ อี้เนาะ ตี้จริงก็ นะ ผู้เป๋นอุ๊ยนี่ก็คือละอ่อนเขาก็บ่ใจ้ฮู้หยัง แต่ว่าก๋ำมือละอ่อน ถ้าเป๋นบ้านเฮาก็คือเอาหลานไปตาน เอาหลานไปตานหื้อตุ๊เจ้า เหมือนเดียวกั๋น นะ ผู้เป๋นอุ๊ยก็อุ้ม นะ อุ้มไป พระสารีบุตรก็ถามว่า ละอ่อนคนนี้นี่ตั้งจื้อว่าอย่างใด นะ ผู้เป๋นแม่ก็บอกว่า นับตั้งแต่ลูกคนนี้มาเกิด คนในบ้านนี่ก็เป๋นคนตี้อู้บ่ใค่ฮู้เรื่อง ก็เป๋นคนตี้ฉลาดขึ้น นะ คนตี้อยู่ในบ้านนี่ บางคนบ่อู้หยังเลย บ่ากองละอ่อนนี่มาเกิดก็เป๋นคนอู้ นะ เป๋นคนอู้ดี แล้วก็เป๋นคนตี้ฉลาดขึ้น ก็เลยตั้งจื้อว่า เด็กชายบัณฑิต นี่เหรอ พระสารีบุตรก็บอกว่า โอ้ เอาดีละ เป๋นจื้อตี้เหมาะสมดีแล้ว พระสารีบุตรก็เลยหื้อสิกขาบทห้าข้อ นั่นคือศีลห้า มอบหื้อกับผู้เป๋นอุ๊ย มอบหื้อผู้เป๋นแม่ แล้วก็คนตังหลายตี้นั่งอยู่หั้น ผู้เป๋นแม่ก็กึ๊ดว่า โอ้ ลูกของเฮา มีอัธยาศัยมุ่งมั่นไปในตางเข้าวัดเข้าวา มุ่งมั่นตี้จะบวช ผู้เป๋นอุ๊ยอุ้มไปไหว้ สารีบุตรก็เอามือไขว้ ไขว้ ไขว้จีวร หื้อหรอก ไขว้จีวร พระสารีบุตร โอ้ ใหญ่ขึ้นมาถ้าจะได้บวชลู ละอ่อนคนนี้ ถ้าเขาใหญ่ขึ้นมา เฮาจะบ่ขัดใจ๋เขา จะบ่ขัดอัธยาศัยเขา นับตั้งแต่เด็กชายบัณฑิตมาเกิดนี่นะ ครอบครัวก็ได้ปรารภปวารณา ตั้งใจ๋ทำบุญเป๋นตลอดเลย ญาติโยม เป๋นวาระโอกาสต่างๆ ครบรอบ 7 วัน ครบรอบนะ ทำบุญตลอด วันโกนจุกกา วันครบรอบ 1 ปี๋กา เยียะ โอกาสสำคัญสำคัญนี่จะนิมนต์พระสารีบุตรมาฉัน พร้อมกับภิกษุสงฆ์ตังหลาย เนี่ย ญาติโยม ทำเถิงเจ็ดเตื้อก่อนเนาะ ญาติโยม เตื้อไหนบ่ใจ้น้อยๆ นะ นิมนต์พระ 500 ก่อนนะ ครอบครัวนี่นะ เตื้อแรกก็คือต๋อนตี้แป๊ต๊องเนาะ อันนี้ทำไปละ ต๋อนตี้แป๊ต๊อง เตื้อแรก ต๋อนตี้แป๊ต๊อง สอง วันตี้เกิด สาม วันตี้ตั้งจื้อ สี่ ต๋อนตี้เด็กชายบัณฑิตนี่เริ่มตี้จะกิ๋นอาหารได้ด้วยตนเอง ห้า ต๋อนตี้เจาะหูหื้อลูก คือคนอินเดียนี่เปิ้น ป้อจายนี่เปิ้นเจาะหูนะ เฮาผ่ออย่างหนังพระพุทธเจ้าเนี่ย เนาะ ป้อจายนี่เจาะหูหมดนะ คนอินเดียนี่เปิ้นเจาะหู แล้วอันตี้หก ต๋อนตี้เด็กชายบัณฑิตนี่เริ่มตี้จะนุ่งห่มได้ด้วยตนเอง แล้วก็เจ็ด วันตี้โกนผมจุก เนาะ เมื่อเถิงคราวเด็กชายบัณฑิตอายุได้ 7 ขวบ บัณฑิตกุมารก็ได้อู้กับแม่ว่า แม่จ๋า ผมขออนุญาตไปบวชกับพระสารีบุตรเน่อ ว่าอี้ แม่ก็ว่า ได้ก่ะ ได้ก่ะ นับตั้งแต่ตี้ลูกเกิดมาเนี่ย แม่ก็ผาถนานึกอยู่เสมอว่าจะต้องหื้อลูกออกบวช แม่จะบ่ขัดใจ๋ลูก ไปเต๊อะลูก แม่สนับสนุน ไปเต๊อะ ว่าอี้ เมื่อกู้คนในครอบครัวฮู้เรื่องแล้ว ต่างก็มีความยินดี ก็นิมนต์พระสารีบุตรพร้อมกับพระตังหลายมาฉันตี้บ้านแถม แล้วผู้เป๋นแม่ก็กราบเรียนถวายท่านสารีบุตรว่า ท่านผู้เจริญ เนี่ย บ่าเดี่ยวนี้ลูกบ่าวใค่บวช เนี่ย เมื่อแลงวันนี้ หมู่เฮาจะนำตั๋วเขาไปส่งตี้วัด เปื้อหื้อเขาได้ไปบวชกับท่านเน่อ ว่าอี้ วันนั้นกู้คนก็ อู้ เมื่อฮู้ข่าวว่า บัณฑิตกุมารนี่ปรารถนาจะบวช กู้คนก็มีความดีใจ๋ อิ่มใจ๋ถ้วนหน้า ต่างคนก็ต่างกุลีกุจอ จ้วยก๋านจ้วยงานด้วยความเต๋มใจ๋ ดีใจ๋กับบัณฑิตกุมารในโอกาสตี้จะบวช จ้วยกั๋นจัดหาอาหารสักการะเครื่องครัวต่างๆ เปื้อจะถวายแก่พระสงฆ์สามเณร เมื่อตังหลายครัวหยังพร้อมหมดแล้ว ก็ปาบัณฑิตสามเณรไปตี้วัด มอบหื้อเป๋นลูกพระสารีบุตร พระสารีบุตรเปิ้นก็จี๊แจงเรื่องก๋านบวชว่า โอ้ ก๋านบวชนี่เป๋นสิ่งตี้ทำได้ยาก เพราะก๋านดำเนินชีวิตนี่ต้องพึ่งพาผู้อื่น ย่อมบ่อาจไปต๋ามใจ๋ปรารถนาตั๋วเองเสมอไป บัณฑิตกุมารก็บอกว่า ครับ ผมจะทำต๋ามโอวาทกำสอนของท่านอาจ๋ารย์อย่างดีครับ พระสารีบุตรเถระก็ว่า อ้อ ถ้าอย่างอั้น เธอก็จงมาบวชเต๊อะ เสร็จเรียบร้อย พระสารีบุตรเปิ้นก็สอนหื้อพิจารณาตจะปัญจกกรรมฐาน ผม ขน เล็บ ฟัน หนัง เกสา โลมา นขา ทันตา ตะโจ ซึ่งอันนี้นี่เป๋นกรรมฐานพิเศษนะ พิจารณาอนุโลมปฏิโลม ปิ๊กไปปิ๊กมา กรรมฐานตั๋วนี้เปิ้นหื้อพิจารณาความบ่เที่ยงแท้ ความสกปรกโสโครกเป๋นปฏิกูลในร่างกายห้าอย่าง ก็เอามาพิจารณา นั่นคือผม ขน เล็บ ฟัน หนัง ผมมันก็บ่ยั่งยืน มันอยู่กับเฮาดำดีๆ เมินไปมันก็ขาว นานไปมันก็ร่วงลงมา ต๋อนเฮาบำรุงดูแล ต๋อนเฮาสระเฮาย้อม เฮาก็อยากจะหื้อมันงดงาม โดยเฉพาะคุณสุภาพสตรีทั้งหลายเนาะ สยายผม หวีผม ชื่นชมในผมตั๋วเอง แต่ถ้ามันหลุดตกลงในอาหาร มันก็ดูแล้วบ่สวยงาม เป๋นน่ารังเกียจ เวลาเฮาไปกิ๋นข้าวกิ๋นหยัง บ่ว่าในตี้ไหนหรือร้านอาหาร ตักแก๋งออกมา คดข้าวออกมา มีเส้นผมติดออกมานี่ โอ้ มันตึงใค่สะกำข้าว เป๋นตี้สกปรก บางครั้งบางทีมันก็ผมของตั๋วเฮาเอง เฮาก็ยังบ่ชอบอย่างนี้ ผม ขน เล็บ ฟัน หนังเนี่ย เป๋นตี้สะสมสิ่งสกปรกตังหลาย บ่ล้าง บ่ซ่วย บ่ทำความสะอาด มันก็สกปรกนะ ศรัทธาญาติโยม เขี้ยว ฟัน ฟันคือเขี้ยว เฮาบ่ล้าง บ่ซ่วย บ่แปรง บ่สี มันก็เป๋นตี้สะสม ไปอู้กับใผมันก็เหม็น ปากเหม็น เขี้ยวมันก็เหลืองห้ำ เหลืองเนี่ย บ่สะอาด กิ๋นข้าวแล้วเฮาบ่แปรงฟัน บ่ล้างปาก ผ่อผักติด อิ้มกับใผ เศษอาหาร เศษผักติดต๋ามซอกฟัน โอ้ ดูแล้วบ่น่าดู ดูบ่น่าดูเนาะ หนังตังหลายเป๋นขี้ไคล เป๋นเหื่อเป๋นไคลสะสม ลองบ่อาบน้ำวันสองวันเหม็นโอ อันนี้คือตั๋วกรรมฐานเบื้องต้น บัณฑิตสามเณรได้ฮับก๋านบวชแล้ว ตกเมื่อเจ๊า ป้อแม่ของสามเณรก็เข้าไปถวายอาหาร โดยมีป๋าตะเพียนเป๋นเมนู ถวายหื้อกับพระพุทธเจ้าเป๋นประธานพระสงฆ์ตังหลาย พระสารีบุตรตวย แล้วก็ทำไปแถม 7 วัน ในวันตี้ 8 ของก๋านบวช สามเณรบัณฑิตก็เดินต๋ามอุปัชฌาย์ คือต้านสารีบุตร เจ๊ามืดของวันถ้วนแปดแห่งก๋านบวช พระสารีบุตรก็ อ้าว เณร วันนี้เฮาจะไปบิณฑบาตตวยกั๋นเนาะ เณรเกียมตั๋วเน่อ ก็หื้อสามเณรบัณฑิตเนี่ยถือบาตร เดินต๋ามพระสารีบุตรไป ระหว่างตางไปตี้หมู่บ้านแห่งนึ่งตี้นอกเมืองนั้น จะต้องเดินผ่านเหมือง ก็มีน้ำอยู่เต๋มห้องเหมืองนะ ญาติโยมตังหลาย โอ้ มีบ่อทรายตี้มีขนาดใหญ่น้อยจ๋ำนวนหลายบ่อ แล้วก็มีเครื่องมือต่างๆ เปื้อจะผันน้ำไปใจ๊ในก๋านเกษตร เป๋นลุกกา เป๋นฝายแม้วกา เป๋นลุกกา อี้นะ สามเณรอายุ 7 ขวบ มีชีวิตอยู่แต่ในสายต๋าของหมู่ญาติ บ่เกยปะเกยปบสิ่งแวดล้อมตังนอก ก็เลยถามต้านสารีบุตรอุปัชฌาย์ว่า สถานตี้นี้นี่เปิ้นฮ้องว่าอะหยังครับต้านอาจ๋ารย์ พระสารีบุตรก็ตอบว่า อันนี้เป๋นเหมืองเน่อ เณร เหมือง เณรก็ว่า ต๋อนนี้เขาก่ำลังทำอะหยังครับต้านอาจ๋ารย์ เปิ้นก่ำลังข่างน้ำเข้านาอย่า เณร นา เปิ้นเยียะนากั๋น จาวบ้านทำนา เปิ้นก่ำลังข่างน้ำเข้านา เขาก่ำลังเอาน้ำเหมืองเนี่ยไปใจ๊ในกิจก๋านเกษตร ทำนา เมื่อนาขาดน้ำเปิ้นก็เอาลุกวิดน้ำเข้าไป ข่างเข้าไป แป๋งฝายแม้วก็ดี หื้อดูแลต้นข้าว สามเณรก็ว่า น้ำมีจิตใจ๋ก่อครับ พระสารีบุตรก็อู้ด้วยความอินดู เอามือลูบหัวเณร โอ้ เณร น้ำไปมีจิตใจ๋ตี้ไหนหั้น สามเณรก็ว่า คนเหล่านั้นผันน้ำตี้บ่มีจิตใจ๋ไปตี้ต่างๆ ของเขาได้อย่างใดครับ ก็ได้ก่าเณร ว่าอี้ สามเณรกึ๊ดว่า โอ้ ถ้าคนเฮานี่นำน้ำตี้บ่มีจิตใจ๋ เอาไปสู่ตี้ต่างๆ ได้ต๋ามปรารถนา เหตุใดคนเฮาเนี่ยมีจิตมีใจ๋ เถิงบ่อาจจะทำใจ๋ของตั๋วเองหื้อดีได้ มันต้องดัดได้ ต้องแป๋งได้ น้ำบ่มีจิตมีใจ๋ สามารถเอาเลี้ยวซ้ายเลี้ยวขวา นะ เอาเข้านาปั้นนั้นได้ ตองนี้ได้ คนเฮานี่มีจิตมีใจ๋เป๋นจาใดเถิงจะบ่สามารถตี้จะทำจิตทำใจ๋ของตั๋วเองได้ ต้องได้ สามเณรกึ๊ดไว้ ตึงสองก็เดินต่อไปแถม เดินไป เดินไป สามเณรไปหันใส่ศาลา เปิ้นก่ำลังแป๋งลูกศร ลูกศรธนูนี่นะ ลูกศรธนูนี่ เปิ้นเอาไม้ไผ่ ไม้ฮวก ไม้ซางมาเหลาๆ แล้วก็เอาลน ลน ลน เอาลนไฟ แล้วก็มาเล็ง เอาต๋าเล็ง ดัด เล็งผ่อ สามเณรถามว่า โยมตังหลาย นี่ อันนี้เป๋นใผนี่ครับ พระสารีบุตรก็ตอบว่า หมู่นี้เปิ้นนั่ง เปิ้นแป๋ง เปิ้นเป๋นศาลา เปิ้นก่ำลังเหลาลูกศร เขาก่ำลังทำอะหยังกั๋นครับ ต้านอาจ๋ารย์ พระสารีบุตรว่า เขาก่ำลังดังไฟ แล้วก็ลนลูกศร แล้วก็เอาแก่นต๋าเล็งดัดหื้อมันซื่อ นี่นะ คือว่าเณรแปลกใจ๋ คนนั่งกั๋นโต๊ะเป๋นหมู่ นั่งแวดก๋องไฟ หมู่ตี้เหลาก็เหลาไป หมู่ตี้ฮับต่อเอามาเล็งดัด เล็งดัดนี่นะ เขาก่ำลังปรับแต่งหื้อมันตรง เณรก็ถามว่า ลูกศรเหล่านั้นมีจิตใจ๋ก่อครับ ต้านสารีบุตรก็ว่า ลูกศรเนี่ยมันบ่มีจิตใจ๋เณร มันเป๋นไม้ เณรกึ๊ดว่า โอ้ หมู่ช่างทำลูกศรหื้อตรงได้ เหตุใดคนเฮาเนี่ยมีจิตมีใจ๋ จะบ่อาจจะทำจิตใจ๋ของตั๋วเองหื้อตรง หื้อเป๋นไปในตางสมถธรรมได้ เดินต่อไป ตึงสองก็หันว่า ช่างไม้นี่ก่ำลังถากไม้ ปรับแต่งหื้อมันเป๋นแบบต่างๆ เปื้อจะนำมาประกอบเป๋นล้อ ถากหื้อมันเป๋นดุมพ่อง หื้อมันเป๋นสี่ล้อพ่องเนี่ย เนาะ เณรก็ถามว่า พวกโยมเหล่านี้เป๋นใผครับ ต้านอาจ๋ารย์ พระสารีบุตรก็ว่า โอ้ เขาเป๋นศาลาไม้ ก่ำลังประกอบล้อ เณรก็ถามว่า เขาก่ำลังทำอะหยังครับ พระสารีบุตรก็ตอบว่า เขาก่ำลังประกอบสิ้นส่วนต่างๆ นะ อันนั้นก็แป๋งกระดุมอันล้อ อันนั้นก็แป๋งสี่ล้อ แป๋งพาหนะ เสร็จเรียบร้อย แต่ละคนแต่ละแผนกก็เอามาประกอบกั๋นเป๋นล้อแบบต่างๆ สามเณรก็ถามว่า ไม้นี่มีจิตใจ๋ก่อครับ พระสารีบุตรก็ว่า โอ้ ไม้มันบ่มีจิตใจ๋เณร สามเณรบัณฑิตกึ๊ดว่า ถ้าคนตังหลายถือเอาต้นไม้ตี้เป๋นดุ้นมาถากมาแป๋ง ไม้บ่มีจิตใจ๋ สามารถนำมาเป๋นล้อกั๋นนึ่ง เพราะเหตุใด ผู้คนมีจิตใจ๋จึงบ่อาจทำจิตของตั๋วเองหื้อเป๋นไปต๋ามตี้สมณธรรมบำเพ็ญธรรมได้ เมื่อพิจารณาโดยละเอียดแล้ว สามเณรก็กราบเรียนพระเถระว่า ต้านอาจ๋ารย์ครับ ต้านอาจ๋ารย์เอาบาตร ไปบิณฑบาตคนเดียวก่อนเน่อ ผมขอตั๋วปิ๊กวัดก่อน พระสารีบุตรเปิ้นบ่ได้กึ๊ดตำหนิเณรนะ บ่ได้กึ๊ดตำหนิ สามเณรบวชใหม่ถ้าจะขี้คร้านเหียกา อี้เนาะ บ่ได้ตำหนิอย่างอี้ เปิ้นก็บอกว่า เอ้า อั้นก็ยื่นมาลอ ไป เธอจงไปรออาหารตี้วัดปู้นเน่อ กำเดียวฉันจะไปบิณฑบาต แล้วก็ปิ๊กไปเธอก็จะได้ฉันละ แล้วพระสารีบุตรก็ฮับบาตรจากสามเณร แล้วก็เดินไป สามเณรก็นำเรียนว่า ขอหื้อพระอาจ๋ารย์กรุณานำอาหารตี้เป๋นป๋าตะเพียนมาหื้อผมตวยเน่อ ว่าอี้ ด้วยความไร้เดียงสา สามเณรอายุ 7 ขวบ พระสารีบุตรก็บอกว่า จะหื้อเฮาเอาอาหารตี้เป๋นป๋าตะเพียนมาจากไหนล่ะเณร นะ ได้บ่ได้ยังบ่ฮู้ เตียวไปบ้านโยม เปิ้นจะตานกำตานบ่ฮู้นะเณร ว่าอี้ สามเณรก็ว่า ถ้าหากบ่ได้ด้วยบุญของท่าน ก็คงจะได้ด้วยบุญของผมบ่เน่อ ว่าอี้ พระสารีบุตรท่านก็ยิ้ม พระสารีบุตรเปิ้นก็บ่ได้ใคร่ครวญอะหยังเป๋นพิเศษ นะ ก็เลยบ่ฮู้ความประสงค์ของสามเณร ต้องก๋านจะปิ๊กไปนำสิ่งตี้ไปหันมาพิจารณา พระสารีบุตรก็อดเป๋นห่วงว่า โอ้ สามเณรอยู่ตังนอกอาจจะลำบาก นะ เผื่อบางทีเณรอยากจะนอน พระสารีบุตรก็เลยส่งกุญแจหื้อ แล้วก็บอกว่า เณร บ่ต้องอยู่ตังนอกเด้อ เมื่อเธอปิ๊กไปเถิงก็เปิดประตู๋เข้าไปอยู่ตังใน นะ ไปอยู่ตังในเข้าไปรอ จะเอนจะนอนก็ต๋ามใจ๋ เดี๋ยวถ้าฉันบิณฑบาตมาแล้วก็ฉันจะไปเอิ้นไปฮ้องหื้อเธอออกมา นะ โดยความเป๋นละอ่อน พระสารีบุตรก็อินดู แล้วสามเณรน้อย สามเณรบัณฑิตนี่ก็ฮับกุญแจ เดินทางปิ๊กไปวัดตี้พระสารีบุตรเปิ้นบอก ไขกุญแจแล้วก็เข้าไปอยู่ในปู๊น ปิดประตู๋ เอาไว้หื้อท่านอุปัชฌาย์ สามเณรก็เปิดเข้าเปื้อจะ เวลา คือบ่ได้ใส่แส้ หื้อแง้มประตู๋ คือเวลาท่านสารีบุตรมานี่ก็คือสามารถยู้เข้าไป ยู้เข้าไป เปิดเข้าไปได้ นะ แล้วก็สามเณรบัณฑิตก็น้อมจิตไปในกรรมฐาน นะ แล้วก็ฟังตี้พระสารีบุตรเปิ้นอู้ ในช่วงระยะเวลาตี้ 7 วันตี้ผ่านมาตี้บวช พระสารีบุตรเปิ้นก็สอนกรรมฐานหื้อตลอด นะ โอ้ ญาติโยม เมื่อสามเณรเข้าไปในกุฏิไปปฏิบัติเจริญจิตภาวนา บนเทวโลกปรากฏว่าตี้นั่งของพญาอินทร์ฮ้อนขึ้นมาเลย ด้วยกุณของสามเณรนี่ ท้าวสักกะเทวราชพญาอินทร์ใคร่ครวญว่า โอ้ ใผมาป้ำเป็งปารมีอะหยัง ส่องผ่อโลก ส่องผ่อโลกมนุษย์ โอ้ พญาอินทร์หันว่า ขณะนี้ สามเณรบัณฑิตก่ำลังนั่งภาวนา โอ้ เณรน้อย 7 ขวบ ก่ำลังบำเพ็ญสมณธรรมอยู่ในตี้พักของท่านสารีบุตรเจ้า พญาอินทร์ก็เลยสั่งต๊าวตึงสี่มาเลย เจ้าต๊าวจตุโลกบาลทั้งสี่ ส่งมาเลย แล้วก็หื้อหมู่เตวดาน้อยใหญ่ มาไล่นกไล่แมง บ่หื้อส่งเสียงรบกวนบริเวณใก้ๆ สามเณร อารักขา อย่าหื้อผู้ใดมารบกวนบริเวณนั้น บ่เต้าแต่นั้น พญาอินทร์ก็สั่งหื้อจันทะเทพบุตร ฉุดรั้งพระจันทร์ หื้อสุริยะเทพบุตร ฉุดรั้งพระอาทิตย์ บ่หื้อคล้อยไปเตื้อ หื้ออากาศมันเย็นสดชื่นเหมือนยามเช้าตรู่ ส่วนตั๋วพญาอินทร์ก็อารักขาอยู่ตี้ตังหน้าประตู๋เข้า สามเณรบัณฑิตตั้งจิตมั่น มุ่งมั่นพิจารณา พิจารณากายเป๋นปฏิกูลสัญญา เจริญวิปัสสนา บรรลุมรรคผล เป๋นอนาคามีเลย เป๋นอนาคามีเลย ญาติโยมตังหลาย 7 ขวบ ฝ่ายพระสารีบุตรกึ๊ดหาก๋านบิณฑบาต เอ๊ะ จะได้วะ ป๋าตะเพียน ก็เลยพระสารีบุตรนี่ก็เดินบิณฑบาตไปตี้ตระกูลตี้เปิ้นอุปถัมภ์อุปถากครอบครัวนึ่ง เจ๊าวันนั้นก็จับปอดี คนในครอบครัวนั้นก่ำลังปรุงอาหารด้วยป๋าตะเพียน เสร็จเรียบร้อยก็ โอ้ นึกเถิงก๋านมาของพระสารีบุตรพอดี เปิ้นมาบิณฑบาต เขาตังหลายก็หันใส่พระสารีบุตรมาก็ดีใจ๋ กุลีกุจอฮับใส่บาตร ทำกับข้าวเรียบร้อย พระสารีบุตรแสดงอาก๋านจะฮับบิณฑบาต เปื้อจะเอาไปฉันตี้วัด เขาก็บอกว่า นิมนต์ท่านไปฉันในบ้านเพะ ไปฉันในบ้านของผม นิมนต์ครับ นี่ ฉันแล้วก็จะได้ใส่บาตรหื้อไปแถม หื้อท่านกลับไปฉันได้แถมอยู่ครับ นี่ พระสารีบุตรก็ฉลองศรัทธาโยมนะ ฉันเสร็จแล้วก็ เขาก็ล้างบาตรล้างหยัง เปื้อจะนำอาหารใหม่เข้าใส่บาตร ปรุงรสเป๋นป๋าตะเพียน ใส่จ๋นเต๋ม แล้วก็ถวายท่าน ท่านก็ว่า โอ้ เฮามาเมินนักแก ป่านนี้ลูกเณรถ้าจะหิวแล้ว โอ้ ขะใจ๋ขอลาโยม โยม อาตมาจะกลับวัดก่อนเนาะ ปอดีลูกเณรอยู่วัดปู้นถ้าจะหิวละ อาตมาขอกลับก่อน กลับไปแล้วเป๋นอย่างใด ก็ก้อยฟังวันพูกก่อนเนาะ ญาติโยมตังหลายเน่อ โอ้ ชวนติดต๋าม ชวนติดต๋ามเหลือเกินเนาะ ต้านสารีบุตรไปแล้วอย่างใด เณรจะเป๋นอย่างใด ก็เฮาก็ก้อยฟังกั๋นในวันพูกเนาะ เพราะว่าผ่อเวลาแล้วบ่าเดี่ยวนี้ 5 โมง 47 นาที อ่ะ เจ๊าวันนั้นพระพุทธเจ้าก็มาตวยนะ ญาติโยมเน่อ พระองค์ก็มาตวย เณรจะได้ธรรมสำเร็จธรรมเพียงแค่อนาคามี หรือว่าจะสำเร็จธรรมขั้นไหน ญาติโยมก็ติดต๋ามฟังในต๋อนต่อไป คือวันพูกนี้ พญาอินทร์จะมีบทบาทอย่างใด พุทธเจ้าจะมาอย่างใด เนาะ เรื่องราวของบัณฑิตสามเณรนะ จะเป๋นอย่างใดนั้นก็ติดต๋ามฟังกั๋นในวันพูกเนาะ เสียดายเน่อ ถ้าใผลุกขวายวันพูกนะ วันพูกอาตมาก็จะมาปะศรัทธาญาติโยมแถมเจ๊า เอ้า ใผบ่ลุกเตื้อก็ลุกมาเหียเน่อ เนาะ หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้า ลุกเจ๊าตื่นตั๋วเจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อ้าว ลุกกั๋นมาแล้ว อ้าว เหลือเวลาแถม 10 นาที ประกาศข่าวสารงานบุญสักเล็กน้อย ประกาศข่าวสารงานบุญสักเล็กน้อย ข่าวสารงานบุญ วันพูกวันฮือนี่กะ ญาติโยม วันนี้วันตี้ 30 ละเนาะ วันตี้ 2 เน่อ ญาติโยมขอเจิญจวนไปฮ่วมกั๋นทำบุญถวายเตียน ถวายเตียนตี้ไหน ถวายเตียนตี้วัดพุทธศรีคีรี ดอยขุนแปะ บ่ใจ้ก้าเตียนอย่างเดียวเนาะ ถวายไฟฟ้าโซลาร์เซลล์ แสงสว่าง แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าด้วยแสงไฟ สว่างใจ๋ด้วยแสงธรรม ก็น้อมนำได้ไปถวายร่วมกั๋น เริ่มต้นตี้สูงปู๊นเลย นึ่ง นี่นะ ตี้วัดอาจ๋ารย์วรรณชัย วันตี้ 2 เน่อ เวลา 14 นาฬิกา ร่วมกับคณะสงฆ์ คณะศรัทธาในต๋ำบลยางคาม เปิ้นก็จะปากั๋นไปร่วมจัดกั๋นเป๋นผ้าป่าร่วมสมทบสร้างเจดีย์ บ่าเต้าแต่นั้นก็มีครอบครัวของป้ออุดม แม่เทียมวรรณ พุทธวงศ์ สถานีบ้านทุ่งเรดิโอ พร้อมครอบครัวลูกหลานตังหลาย เปิ้นตั้งกุศลเจตนาจะตานไฟฟ้าโซลาร์เซลล์ จ๋ำนวนเก้าต้น ต้นละ 3,500 บาท อันนี้ครอบครัวเปิ้นได้ร่วมบริจาคติดตั้งเรียบร้อย วันตี้ 2 นี่ก็เปิดพร้อมใช้งาน หมู่เฮาไปเฮาก็ปักเป๋นยอดไปเนาะ จะไปร่วมอนุโมทนาโตยป้อดมกับครอบครัว พร้อมกับครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาวเฮานี่ก็ขอเจริญปอนเน่อ ตี้วัดพุทธศรีคีรี ใผบ่เกยไปกำเตื้อ วัดต้านอาจ๋ารย์วรรณชัย เข้าปากตางบ้านแปะ ปากตางถ้ำตองเน่อ จากเจียงใหม่ไปนี่ประมาณ 2 ชั่วโมงป๋าย ถ้าจากดอยหล่อไปก็ชั่วโมง ประมาณชั่วโมงนะ บางท่านก็ไปเมืองงาย ถ้าไปเมืองงายก็หื้อห่อข้าวไปคนเดียว เปิ้นบ่มีข้าวเลี้ยงเน่อ เปิ้นมีข้าวเลี้ยง ถ้าเฮาไปเมืองงาย เฮาห่อข้าวไปคนเดียว บ่ต้องหื้อเปิ้นได้เดือดร้อนรบกวนเปิ้น ถ้าเฮาไปมาตอนก็สบายเนาะ ก็เจิญจวนเน่อ ญาติโยม ในวันตี้ 2 กรกฎาคม ก็วันพูกวันฮือนี้แล้ว วันตี้ 3 กรกฎานี่ก็ขอเจิญจวนฮ่วมแห่ฮูปเหมือน แล้วก็งานสมโภชฮูปเหมือน พระเทพวิสุทธิคุณ อดีตเจ้าคณะจังหวัดเจียงใหม่ วัดบุพาราม พระสุนทรปริยัติวิกรม อดีตเจ้าคณะอำเภอเวียงป่าเป้า เริ่มเวลา 9 โมงเกิ่ง ตี้ม่อนพระเจ้าสี่สองเมืองดอยนางแก้ว ในวันตี้ 3 กรกฎาคม ก็ไปจุไปรวมกั๋นตี้ศาลแม่นางแก้วก่อน เสร็จเรียบร้อยแล้วเปิ้นก็จะแห่กั๋นขึ้นไปเน่อ ญาติโยมเปิ้นจะแห่กั๋นขึ้นไป โดยขบวนแห่เตียว ญาติโยมก็นุ่งขาวเน่อ ญาติโยมเนาะ งานนี้ญาติโยมก็ไปร่วมขบวนกั๋นนะ เปิ้นจะแห่ แล้วก็เอาฮูปเหมือนนี้ไปไว้ตี้ม่อนพระศรีสองเมือง ตี้ศาลาพระศรีสองเมือง ซึ่งพระเดชพระคุณทั้งสอง เป๋นผู้ริเริ่มในก๋านสร้างศาลาพระศรีสองเมือง แล้วก็ประดิษฐานองค์พระเจ้าศรีสองเมืองไว้ตี้หั้น ปัจจุบันสถานที่นี้ก็ โอ้ เป๋นดีงาม ก๋ายไปก๋ายมา คนมาแวะแอ่ว คนมาไหว้ ก็ฉะนั้นก็เจิญจวนเน่อ ญาติโยม อยู่ใก้อยู่ฮิม โซนดอยสะเก็ด โซนเวียงป่าเป้า โดยเฉพาะสองอำเภอเฮานี้ มีเขตรอยต่อติดกั๋นนะ เจิญจวนไปฮ่วมกั๋น แล้ววันตี้ 9 ตี้ 10 กรกฎา ใผสนใจ๋ไปร่วมงาน มอบสิ่งของ ไปเลี้ยงอาหาร เลี้ยงโรงทานเด็กน้อย แจกเสื้อผ้าแก่ชาวเขา แล้วงานแสดงต๋นเป๋นพุทธมามกะของจาวเขาปื้นตี้ จังหวัดแม่ฮ่องสอนสบเมย โดยก๋านมอบพระพุทธปฏิมากรพระแก้วมรกตจำลองขนาด 7 นิ้ว จ๋ำนวน 300 ครอบครัว พระพุทธรูปก็ 300 องค์ เปิ้นจะมาส่งหื้อวันตี้ 5 วันตี้ 6 ตี้ 7 ก็ ปี้น้องตางแม่ฮ่องสอนเปิ้นก็จะมาฮับเอาตี้วัดปากตางเจริญนี้ แล้วก็เฮาก็ไปกั๋นวันตี้ 9 กรกฎา ออกเดินทางเวลาตี 5 ตี 5 เนาะ แล้วก็ไปนอนนึ่งคืน เกียมอาหารกับข้าวไปคนเดียวเน่อ เฮาจะไปจูเปิ้นปู๊นหื้อหมด มันก็ลำบาก ตี้จริงเฮาก็แค่สามมื้อเนาะ อู้เถิงนะ เมื่อเจ๊าเฮาเรียบร้อยละ บ่ายเฮาก็เรียบร้อยของเฮา เฮาไปเถิงปู๊นเมื่อค่ำ เฮาก็ทำกับข้าวคนเดียว ศรัทธาเขานะ คือตี้ต้องทำคนเดียวก็คือเมื่อแลงเมื่อค่ำวันตี้ 9 เมื่อเจ๊าวันตี้ 10 แล้วก็มาตอนวันตี้ 10 กิ๋นข้าวตอนเลี้ยงเพลแล้วก็ปิ๊กอะ มาเถิงบ้านเฮานี่บ่ค่ำ บ่มืดแน่นอน วันตี้ 10 อู้เถิงก็นอนคืนเดียวเนาะ ญาติโยม จากนั้นใผจะไปแอ่วตังใดก็ไปได้นะ สามารถแอ่วได้นะ วันตี้ 9 ตี้ 10 เน่อ เจิญจวนใผว่างก็ไปร่วมกั๋น รถตู้ไปได้ รถเก๋งไปได้ รถปิกอัพไปได้ แต่ยอดแต๊ๆ นี่ไปบ่ได้ เอาจอดลุ่ม แล้วก็จะมีรถขนถ่ายขึ้นไป จะมีรถขับเคลื่อนสี่ล้อ รถโฟร์วีล เปิ้นมาฮับ คะแนนแจ้งอาตมาเวยๆ ถ้าใผจะไป บ่ใจ้ว่าซุ่มๆ ไปแล้วจะบริหารจัดก๋านยาก เดี๋ยวรถบ่ปอ รถมาฮับบ่ปอก็ยุ่งเดือดร้อน ใผจะไปขี้กั๋น ใผจะไปขี้โคลนก็เริ่มวันตี้ 6 วันตี้ 6 เน่อ บอกหื้อกำ ข้าเจ้าจะไปตวย ผมจะไปตวย ถ้าบ่เฮ่งบอกก็แล้วก็เดี๋ยวสี่ๆ ไปเถิงปุ๊บ โอ้ ยังได้ รถเปิ้นเอามาเต้าอั้น แล้วจะจ๋าหาเมาะ กั๋วจะขึ้นไปปู๊นเป๋นเกิ่งชั่วโมง เป๋นชั่วโมงปะกะ เดี๋ยวถ้ารถมาฮับแหมจ๋าแหม นั่งถ้าอยู่หั้นเป๋นเมินเป๋นก้าย ใค่หื้อตวยกั๋นไปเป๋นเส้น ม่วนดีเนาะ อ้าว ก็เจิญจวนเน่อ อันนี้เป๋นกิจกรรมนึ่ง เผยแผ่พุทธศาสนาพื้นที่สูง จ้วยกั๋น หื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋น เนาะ เฮาบ่ได้จ๋ำกัดว่า เอ้า ตี้หั้นตี้นี่ ทำไปได้ เต้าตี้จะทำได้ เมื่อมีบ่า มีแฮง มีก๋ำลัง แล้วงานถวายเตียนพรรษา ครูบาอาจ๋ารย์ตังหลายก็ขอนิมนต์ แล้วก็เจิญศรัทธาญาติโยมเฮาเนาะ ในเครือข่ายคลื่นสีขาวเฮานี้ ทุกคลื่นทุกตี้ ศรัทธาญาติโยมตังหลายทุกคน วันตี้ 17 กรกฎาเน่อ ไปในพื้นตี้จังหวัดแป้ เวลา9 โมงเกิ่ง หื้อไปรวมกั๋นตี้พระธาตุเจ้าแฮ แถวๆ ใก้ๆ ฮิมๆ นี่เฮารวมกั๋นอะ เพราะว่าเฮาไปคนตี้คนตัง ไปใผไปมันโต๊ะ สะเตื้ออาตมาเกยมีประสบก๋ารณ์ละ ไปรวมกั๋นปั๊มหั้นเน่อ บอกหื้อไปรวมกั๋นหั้น เผื่อไปเถิงมีเหตุสองกั๋น หมู่นั้นไปก่อนแล้ว โอ้ ถ้าเขาเมินต้านเอ้ย ขอไปก่อนเน่อ คนขับรถมันจ๊า ขอไปก่อนเน่อ ขอไปก่อนเน่อ คนเฒ่าขยากเข้า มันจึงมีข้ออ้างสะปะ มันก็เลยเอาไปเอามา เป๋นหมอหอยน้อยจ๋า บางทีรวมกั๋นไป เอ้า ห้ากั๋น 10 กั๋น กั๋นนั้นก็ลู่จะแซง กั๋นนั้นบ่ตันแหม ก็เลยตัดสินใจ๋ว่า เอ้า จะออกกี่โมงก็ต๋ามใจ๋ คะแนนไปรวมกั๋นตี้พระธาตุเจ้าแฮ บ่เกิน9 โมงเกิ่ง อันนั้นคือจุดหมายเนาะ ใผไปเถิงก่อนก็ต้องถ้า ใผไปเถิงจ๊าก็คือบ่ตัน เอา9 โมงเกิ่งว่า ตี้พระธาตุเจ้าแฮ เฮาก็จะอยู่กั๋นตี้หั้น พระธาตุเจ้าแฮเสร็จเรียบร้อย ทำบุญต๋ามอัธยาศัย จะฮอมเต้าใดต๋ามใจ๋ บ่ได้บังคับ บ่ได้ก๋ำหนด จากนั้นเฮาก็เดินทางไปตี้วัดอินทปัญญาราม หรือว่าวัดก้องฝาย ตำบลบ้านปิน อำเภอลอง จังหวัดแป้ ซึ่งบ้านก้องฝายนี่เป๋นบ้านเกิดของต้านพระครูโสภณปริยัติ เลขานุการรองเจ้าคณะจังหวัดเจียงใหม่วัดพระสิงห์ บ้านก้องฝาย คือคนตี้ฟังนี่ต้องฟังถี่ๆ ฟังดีๆ สะเตื้อโชเฟอร์เปิ้นถามรายละเอียดแล้วเฮาบ่ฮู้ โอ้ ต๋อนตี้ต้านพระครูอู้ก็ อี่แม่ก็ซ้ำลุกไปเข้าห้องน้ำ บ่ได้ฟังสักกำ นานเต๊อะ เวลาอู้ก๋ำหนด ถ้าเฮาเป๋นคนไปนะ ถ้าเฮาเป๋นคนจะไป เฮาต้องใส่ใจ๋ตี้จะฟัง บ่ใจ้ว่า โอ้โห นั้นไปถามต้านอาจ๋ารย์ปู๊น ถามเหียกู้คน โทรมา ต้านจะไปไหนแต๊ก่อ เนี่ย ฟังบ่ถี่นะ นั่น ถ้าเฮาจะไปแต๊ๆ เฮาใส่ใจ๋แต๊ มันมีปัญหาหรอก นะ เนาะ เหมือนอาตมาอู้แต่ว่าวันซืนน่ะ ต้านมหาสมชาติ วัดหนองยาว เวียงป่าเป้า เปิ้นเกียมตั๋วจะผ่าตัด เปิ้นจัดรายก๋านต่อนี่ วันผัดต่ออาตมานี่ ตี้เปิ้นเตสน์ธรรมที ตี้เปิ้นใส่กาบใส่หยังดีๆ น่ะ เปิ้นขอลารายก๋าน เปิ้นยกเวลาหื้ออาตมา เสร็จเรียบร้อยเปิ้นก็คงจะพักสักปี๋ คนเฒ่าฟังบ่ถี่ ก็ว่ามหาสมชาติลำปางผ่าตัด นั่น โทรกั๋นเป๋นเดือดเป๋นฮ้อน นั่นเต๊อะ เอ้ย บ่ฟังถี่ๆ เนาะ ก็ดีเหมือนกั๋นนะ ฟังบ่ถี่ เนาะ เอาละ ผ่อเวลาแล้วหมด ต่ออาตมานี้จะเป๋นต้านกัมปนาทเน่อ กิตติวิสุทโธ วัดบ้านต้อเมืองลัง ในเมืองเนาะ 6 โมงเถิง 7 โมง เป๋นประจ๋ำทุกวันพฤหัสบดี หรือว่าต้านโอ ต้านโอนี่เปิ้นเป๋นคนเวียงป่าเป้า เป๋นคนสันขี้เหล็ก สันขี้เหล็ก เวียงกะหลง เวียงป่าเป้าปู้น เปิ้นมาอยู่ตี้วัดบ้านต้อ ก็ปอสมควรแก่เวลา อาตมาลาศรัทธาไปก่อนเน่อ โจคดีมีชัย อายุ วัณโณ สุขัง พลัง